나는 트래블레인저. 모든 트러블을 자꾸 위층으로 아니 냄새가 내 집에서 내 올라온다. 마음대로 고기도 못 구워 먹어요. 오늘도 트러블이 끊기지 않는군. 냄새가 이웃 간에 심하면 서로 창문을 배려하고 닫으면 살아야 되잖아. 출동이다. 혼자 사는 게 아니잖아요. 내가 왜 그렇게 살... 잠깐 거기까지. 제 얘기 좀 들어보세요. 아니 글쎄 이 아저씨가 고기를 구워 먹는데 연기가 다 올라온... 잠깐 거기까지. 이 무빙후드 하나면 해결할 수 있으니까 걱정하지 마세요. 연기는 물론 유해물질까지 처리해주니까 안심된다고. 무선인데 가벼워서 사용하기로 편리하잖아. 진작 좀 알려주지. 오늘도 지구의 평화를 지켰다. 냄새 때문에 고민이라면 플러스 에어 무빙후드를 사용해보라고.